이렇게 이렇게 돌리고요. 이렇게 제 나이는 8살이에요. 8살. 8살이고 저희 유튜브 채널 어떤 이름이에요. 근데 오늘 저 혼자서 해요. 왜 혼자서 하는지는 몰랐죠. 죄송합니다. 이렇게 던져주고 잡아주고 잡는 거 아니에요. 하는 거예요. 할 때까지만 할 수 있어요. 이렇게 소리 나면 안 돼요. 왜냐면 제가 오늘 이거 어렵거든요. 처음에 한 마리 잡고 두 마리 잡고 많이 해가지고 내가 힘들고 처음부터 한 마리로 시작한 거 아니에요. 그럼 돈 없이 시작하던 거예요. 힘들어요. 완전 엄청 힘들어요. 근데 그 땅을 동물원이라고 치면 나요. 다운 받는 곳에. 저도 그거 옛날에는 아니고 좀 더 두반 하면 될 것 같네요. 그런데 나버렸네. 나버리는 거 아니에요. 그냥 모두가 나버린 거예요. 그러지 마세요, 바보라고. 제가 치아처럼 좀 좋아해가지고 제가 뚜껑을 많이 하는데 잠들이가 더 좋아해요. 왜 그런지 모르겠어요. 쭈쭈는 잠들이는 울소리가 더 재밌어요. 부치님보다 부치님 소리가 재밌었는데 그냥 유튜브 잠들이 유튜브로 봤으면 좋겠고 잠들이는 댓글 달아주고 구독과 좋아요 눌러주시면 좋겠네요. 이제 유튜브 멤버들도 기억해주세요. 네.